Now, second long answer, one more long answer question. It will be with a neat label diagram. Question about each other with a neat label diagram. Labeling is a neat diagram. And describe the parts of the mature angiosperm embryo sac. Kena, remember embryo sac gurinchi raayamantu nadu. Avinga mention the role of synergids. Mention the role of synergids gurinchi raayamantu nadu. Chudandi. The mature angiosperm of embryo sac has three parts: egg apparatus, central cell, and antipodals. Rendu ikkada ee three parts gurinchi describe cheyali. Egg apparatus. Three cells grouped together in the micropylar end constitute the egg apparatus. Okay? Egg apparatus teeskunte ila untundi. Okay, ee part egg avutundi and ivi synergids avutayi. Okay, two synergids and one egg. So three cells grouped together with the micropylar and constitute the egg apparatus. There are two synergids and one is egg cell. Okay, now out of three cells lo manaki enna manaki ippudu two synergids unnai and one egg cell unnai. Nucleus unnai, three nucleus unnai. Three cells, three nucleus. Good. The synergids with a special cellular thickening is called as a micropylar tip. Is called as filiform apparatus. Okay, na? Only synergid diagram is called as cellular thickening. Okay, na? We will name it filiform apparatus. They give the guidelines to entry of pollen tube. Filiform apparatus function ఏంది pollen tube ని ఎంట్రీ అయ్యేలా చేస్తుంది. The middle largest cell is called as egg or oospore. ఓకేనా, ఈ egg కి మరో పేరు ఏంది oospore. Egg or oospore. ఇక్కడ మీకు డయాగ్రామ్ చూసి అర్థమవుతుంది ఈ పార్ట్ మనకి ఏంది embryo sac. The chalaza region లో కాబట్టి మనకు three antipodals ఉంటాయి. 1, 2, 3 antipodals ఉన్నాయి. చూడండి మైక్రోపైలార్ రీజియన్ లో మనకి ఇది మైక్రోపైలార్ రీజియన్ లో టూ సినర్జీస్ ఉన్నాయి, వన్ ఎక్సెల్ ఉంది, అదేగా ఫిలిఫామ్ ఆపరేటస్ ఉన్నాయి. చూడండి ఫిలిఫామ్ ఆపరేటస్, టూ సినర్జీస్, అదేగా ఎగ్. ఓకేనా, సో ఇది ఒక జోన్, ఎగ్ ఆపరేటస్ జోన్. అదేగా పోలార్ న్యూక్లియై అండ్ సెంట్రల్ సెల్ ఇది ఒక జోన్ అండ్ ఇది ఒక జోన్. పైన చెప్పున్నాం త్రీ పార్ట్స్ ఇన్ ఎంబ్రియో సాక్ అని. సో ఈ త్రీ పార్ట్స్ ని డయాగ్రామ్ లో కరెక్ట్ గా మెన్షన్ చేయాలి, ద టూ మెంబ్రేన్స్ లాగా కనబడేటట్టు వేయాలి. నెక్స్ట్ సెకండ్ ఇక్కడ సెంట్రల్ సెల్ ఇస్ ద సెకండ్ జోన్. ఇట్ ఈస్ ద లార్జెస్ట్ సెల్ ఆఫ్ ఎంబ్రియో సాక్. ఓకేనా, మనకి ఎంబ్రియో సాక్ లో ఉన్న అన్ని సెల్స్ లో కన్నా లార్జెస్ట్ సెల్ ఇస్ ఎంబ్రియో సాక్ లో ఇది సెంట్రల్ సెల్. ఇట్ హ్యాస్ టూ పోలార్ న్యూక్లియై విచ్ ఫ్యూజ్ ద ఫ్రమ్ ఎ సింగిల్ డిప్లాయిడ్ సెకండరీ న్యూక్లియస్. ఓకేనా, చూడడానికి ఎలా ఉంటుంది, మనకు టూ సెల్స్ గా ఉంటుంది కానీ ఒకటే సెల్ బట్ టూ న్యూక్లియస్ ఉంటాయి. ఓకేనా, రెండు ఇలా ఫ్యూజ్ అయిపోయి ఎప్పుడు లోపల టూ న్యూక్లియై ఉంటాయి. ఓకేనా, ట్రై అవుతున్నాడు. దీస్ ఆర్ టూ పోలార్ న్యూక్లియై విచ్ ఫ్యూజ్ టు ఫార్మ్ ఏ సింగిల్ డిప్లాయిడ్ సెకండరీ న్యూక్లియస్. ఓకేనా, చూడడానికి మనకు ఒకటే సెల్ లా ఉంటుంది బట్ దే హ్యావ్ ది టూ న్యూక్లియస్, టూ సెల్స్ అవి. ఓకేనా, కానీ చదవడం మాత్రం ఒకటే సెల్ గా చదువుతాము. మనం ఏమన్నాము, సెంట్రల్ సెల్ అన్నాము. చూడండి నెక్స్ట్ ఏంటి ఇక్కడ యాంటీపోడల్స్. Three cells present at the chalazal end of the embryo sac. Okay, na? Embryo sac lo chalazal end lo unna
three cells is called as antipodals. These are smallest cells of the embryo sac. They degenerate the before of after fertilization. Okay na? Maybe tundaraga degenerate aipothayi. Okay na? Enduku they give the nutrition or food to developing embryo sac. Okay na? They provide nutrition developing embryo sac. So after zygote formation tarvata embryo sac form ayyatamlo ee antipodes em chestayi nutrition or food ni provide chestayi anduke idi emothayi tundaraga degenerate aipothunayi. Next, they are considered as the vegetative cells of the embryo sac. Vegetative ante manaki ikkada they provide food or nutrition. అలాంటి సెల్స్ మనం ఏమంటాము? వెజిటేటివ్ సెల్స్ అంటాము. విచ్ సెల్స్ హావ్ ప్రొవైడ్ ఫుడ్, విచ్ సెల్స్ ఆర్ ప్రొవైడ్ ఫుడ్ ఫర్ డెవలపింగ్ పార్ట్స్ ఇస్ కాల్డ్ వెజిటేటివ్ సెల్స్ ఆఫ్ ది ఎంబ్రియో సాక్. నెక్స్ట్, రోల్ ఆఫ్ సినర్జిడ్స్. సినర్జిడ్స్ నౌరిష్ ద ఫీమేల్ గామెటోఫైట్ అండ్ న్యూట్రియన్స్ ఫ్రమ్ ది సరౌండింగ్ న్యూక్లియస్. ఓకేనా? సినర్జీస్ ఏంటంటే మనకు టూ సినర్జీస్ ఏం చేస్తాం, మనకు టూ సినర్జీస్ నౌరిష్ ద ఫీమేల్ గ్యామెటోఫైట్. ఓకేనా? ఫీమేల్ గ్యామెటోఫైట్ కి ఇక్కడ న్యూట్రిషన్ ని ప్రొవైడ్ చేస్తుంది. అదేవిధంగా సరౌండింగ్ లో ఉన్న న్యూ సెల్ స్పాట్స్ కూడా న్యూట్రిషన్ ని ఇస్తుంది. అండ్ ద హెల్ప్ ఇన్ ద అబ్జార్ప్షన్ ఆఫ్ న్యూట్రియన్స్ ఫ్రమ్ ది న్యూ సెల్లర్స్. ఓకేనా? ఓవ్యూల్లో ఉన్న రిమైనింగ్ పార్ట్ అంటే ఎంబ్రియో సాక్ వదిలేసి రిమైనింగ్ పార్ట్ మనకి ఏమవుతుంది? న్యూ సెల్స్ అవుతుంది కదా. ఆ న్యూ సెల్స్ నుంచి న్యూట్రియన్స్ ని అబ్జర్వ్ చేసి ఫీమేల్ గ్యామెటోఫైట్ కి సప్లై చేస్తుంది. ద ప్లే ఎన్ ఇంపార్టెంట్ రోల్ ఇన్ ద గైడింగ్ ఆఫ్ పోలెన్ ట్యూబ్ ఇంటూ ఎక్సెల్. ఓకేనా? ఎంట్రీ ఆఫ్ పోలెన్ ట్యూబ్ లో యూజ్ అవుతుంది. ఓకేనా? ఇక్కడ ఈ రోల్ ఆఫ్ సినర్జీస్ రాస్తే 1 మార్క్ ఉంటుంది. ఓకేనా? డయాగ్రామ్ కు 2 మార్క్స్ ఆర్ 3 మార్క్స్ ఫర్ డయాగ్రామ్ ఉంటుంది. ఓకేనా? రిమైనింగ్ పార్ట్ కు 4 మార్క్స్ ఉంటాయి. ఓకేనా? సో డయాగ్రామ్ క్యారీ 3 మార్క్స్, రోల్ ఆఫ్ సినర్జీస్ కు 1 మార్క్ ఉంటుంది. సో నీట్ గా రాయాలి.